두 번째도 아니고. 생일 시대. 네, 이렇게 작성을 해주시면 되고요. 네, 거기까지 적어주시면 34 다시. 진짜 죄송해요. 네. 1에 3. 자, 예뻐. 그리고 또 뭐를 하죠? 네, 다른 거는 제가 도와드리고요. 나머지 내용들은 요거 아까. 요거. 네. 두 번째 걸로. 인원은 그러시면 50명으로 50만 원. 네, 50명을 하시고 뭐 해봐, 이거 살면. H 한번 이 사람? 이 사람?